साई महाशक्ति साई महाशक्ति आदेवी महाप्रभावमा आदिलक्ष्मी अभयहस्तमा तल्ली शारद नोटि वाक्यमा ఎవరది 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 ఇంకెవరది సాయి మహాశక్తి భూమిపై వెలసిన ఆదిశక్తి కనులకు కనపడు దైవ శక్తి ఆదేవి మహాప్రభావమా ఆదిలక్ష్మి అభయహస్తమా త్రెంచి బ్రతుకు సంకెళ్ళు కలిగించు ఆత్మ విముక్తి త్రెంచి బ్రతుకు సంకెళ్ళు కలిగించు ఆత్మ విముక్తి మహాకాళి ఆదిశక్తి మహాకాళి ఆదిశక్తి ప్రతిరూపం సాయి శక్తి సాయి శక్తి ఆదేవి మహాప్రభావమా ఆదిలక్ష్మి అభయహస్తమా తునుమాడి పాప చింత కాపాడు లోకమంతా తునుమాడి పాప చింత కాపాడు లోకమంతా రుద్రకాళి ఆదిశక్తి రుద్రకాళి ఆదిశక్తి ప్రతిరూపం సాయి శక్తి సాయి శక్తి ఆదేవి మహాప్రభావమా ఆదిలక్ష్మి అభయహస్తమా సంహరించి రాక్షసత్వం జరిపించు లోక కళ్యాణం సంహరించి రాక్షసత్వం జరిపించు లోక కళ్యాణం భద్రకాళి ఆదిశక్తి భద్రకాళి ఆదిశక్తి ప్రతిరూపం సాయి శక్తి సాయి శక్తి ఆదేవి మహాప్రభావమా ఆదిలక్ష్మి అభయహస్తమా పలికించి దివ్య పదము చూపించు పరమ పదము పలికించి దివ్య పదము
బ్రహ్మం సాయి బ్రహ్మం ఆ దేవి మహాప్రభావమా ఆదిలక్ష్మి అభయహస్తమా తల్లి శారద నోటి వాక్యమా ఎవరది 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 ఇంకెవరది సాయి మహాశక్తి భూమిపై వెలసిన ఆదిశక్తి కనులకు కనపడు దైవ శక్తి ఆ దేవి మహాప్రభావమా ఆదిలక్ష్మి అభయహస్తమా